హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు రెసిపీ బెస్ట్ టీ టైమ్ స్నాక్ ఎగ్ కట్లెట్. చాలా తక్కువ టైంలో క్రిస్పీ అండ్ టేస్టీగా ప్రిపేర్ చేసుకోవచ్చు. మరి ఈ ఎగ్ కట్లెట్ని ఎలా తయారు చేసుకోవాలో ఇప్పుడు చూద్దాం. ముందుగా 3 ఎగ్స్ని బాయిల్ చేసి తీసుకోవాలి. వీటిని పెద్ద హోల్స్ ఉన్న గ్రేటర్తో గ్రేట్ చేసి తీసుకోవాలి. మరి చిన్నగా ఉన్న హోల్స్తో తురిమారంటే పొడి పొడిగా అయిపోతుందండి. ఇలా మొత్తం తురిమి ఒక మిక్సింగ్ బౌల్లోకి తీసుకోవాలి. ఇప్పుడు ఇందులో ఒక మీడియం సైజ్ సన్నగా కట్ చేసిన ఉల్లిపాయ తరుగు, 2 పచ్చిమిర్చి తరుగు, 1 ఇంచ్ అల్లం తరుగు, కొంచెం కట్ చేసిన కరివేపాకు, సన్నగా కట్ చేసుకున్న కొత్తిమీర, 1 టీ స్పూన్ కారం, 1/2 టీ స్పూన్ జీలకర్ర పొడి, 1/2 టీ స్పూన్ మిరియాల పొడి, టేస్ట్కి తగినంత సాల్ట్, 1/2 టీ స్పూన్ గరం మసాలా, క్రిస్పీనెస్ కోసం 1 టేబుల్ స్పూన్ బియ్యపిండి, 2 టేబుల్ స్పూన్ శనగపిండిని వేసుకోవాలి. ఇప్పుడు వీటిని ఒకసారి మిక్స్ చేసుకుందాం. మరి ఎక్కువ ప్రెషర్ పెట్టకుండా మిక్స్ చేసుకోవాలి. ఇప్పుడు ఇందులో బైండింగ్ కోసం ఒక ఎగ్ని బౌల్లోకి తీసుకొని బాగా బీట్ చేయాలి. ఇందులోకి ఒక 1/2 ఎగ్ వేసుకుంటే సరిపోతుందండి. వీటిని బాగా మిక్స్ చేసుకుందాం. ఇవంతా ముద్దగా బైండ్ అవ్వడం కోసం ఎంత ఎగ్ అయితే సరిపోతుందో అంతే తీసుకోండి. ఇప్పుడు దీన్ని కొంచెం తీసుకొని రౌండ్గా ప్రిపేర్ చేసుకోవాలి. తర్వాత చేతి పైన రౌండ్గా 1/2 ఇంచ్ మందంతో ఒత్తుకోవాలి. ఎక్కడ విడిపోకుండా రౌండ్గా ప్రిపేర్ చేసుకోండి. ఇలానే అన్నీ ప్రిపేర్ చేసి పెట్టుకోవాలి. ఇప్పుడు వీటిని ఫ్రై చేసుకోవటం కోసం ఆయిల్ని హీట్ చేసుకుందాం. దీన్ని షాలో ఫ్రై చేసుకుంటున్నాం కాబట్టి ఆయిల్ ఎక్కువ పట్టదండి. ఇవి వేసిన వెంటనే తిప్పకుండా కాస్త ఫ్రై అయిన తర్వాత మరోవైపుకి టర్న్ చేసుకోండి. ఈ కట్లెట్స్ని మీడియం ఫ్లేమ్లోనే క్రిస్పీగా గోల్డెన్ బ్రౌన్ కలర్ వచ్చే వరకు ఫ్రై చేసుకోవాలి. ఇందులో ఎగ్ వేసుకున్నాం కాబట్టి ఆయిల్ ఇలానే పొంగుతుందండి. జాగ్రత్తగా 2 లేదా 3 వేసి ఫ్రై చేసుకోండి. ఇవి ఫ్రై అయిపోయింది. ప్లేట్లోకి తీసేసుకుందాం. చూసారు కదా, చాలా ఈజీ అండ్ టేస్టీగా ఎగ్ కట్లెట్స్ని ఎలా ప్రిపేర్ చేసుకున్నామో. చిన్నపిల్లలైతే చాలా ఇష్టంగా తింటారండి. మీరు తప్పకుండా ట్రై చేయండి. మరి ఈ రెసిపీ కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని రెసిపీస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కనున్న బెల్ ఐకాన్ని క్లిక్ చేసి ఆల్ అనే ఆప్షన్ని ప్రెస్ చేశారంటే వెంటనే మా నోటిఫికేషన్స్ మీకు వస్తుంది. థ్యాంక్ యూ.